హాయ్ హలో ఫ్రెండ్స్, కళ్యాణ్ దుర్గం బైపాస్ లొకేషన్లో హౌస్ కోసం చూస్తుంటే ఈ వీడియో మీకోసమే ఫ్రెండ్స్. లొకేషన్ వచ్చేసి కళ్యాణ్ దుర్గం బైపాస్ నరికమ్మ గుడి దగ్గర ఈ హౌస్ అయితే ఉంది ఫ్రెండ్స్. న్యూలీ కన్స్ట్రక్షన్ చేసిన హౌస్ అయితే సేల్ చేస్తున్నారు. ఈ హౌస్ వచ్చేసి వాస్తు ప్రకారం అయితే కట్టారు ఫ్రెండ్స్. వుడ్ వర్క్ అండ్ పిఓపి కూడా చేశారు. ఓనర్స్ దగ్గర ఉండి క్వాలిటీ మెటీరియల్స్ అయితే యూజ్ చేశారు ఫ్రెండ్స్. ఈ హౌస్ కి లోన్ కూడా ఇప్పిస్తారు. ఫేసింగ్ వచ్చేసి ఈస్ట్ ఫేసింగ్. డైమెన్షన్స్ వచ్చేసి 2.5 సెన్స్ లో ఈ హౌస్ అయితే కట్టారు ఫ్రెండ్స్. రేట్ వచ్చేసి 65 చెప్పారు, అది కూడా నెగోషియబుల్ ఉంటుంది. రోడ్ వచ్చి 25 ఫీట్ రోడ్ ఫ్రెండ్స్. వాటర్ ప్రాబ్లం అయితే లేదు ఫ్రెండ్స్. బోర్ అండ్ సంప్ కూడా ఉంది ఈ హౌస్ కి. ఒకవేళ ఈ హౌస్ యొక్క డీటెయిల్స్ కావాలంటే ఈ కింద ఇచ్చిన కాంటాక్ట్ నంబర్స్ కి కాల్ చేయండి ఫ్రెండ్స్. ఫుల్ డీటెయిల్స్ తెలుసుకోవచ్చు. ఇలాంటి మరిన్ని వీడియోస్ కోసం నా పేజ్ని లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. జై హింద్.